สบายดีและสวัสดีเด้อพี่น้อง มื้อนี้เฮ็ดข้าวปุ้น ข้าวปุ้นกะหรี่กินหั้นนะ นี่ ข้าวปุ้น เหยื่อข้าวปุ้น อันนี้ข้าวปุ้นกะหรี่ มาเด้อ ไผอยากมากินนำพี่น้อง อากาศหนาวๆ สิ อยู่เมืองนอก ประเทศฝรั่งเศสมันหนาวเด้ กินของร้อนๆ นี่ เห็นบ่พวกเจ้า นี่นะ เป็นตาแซ่บบ่ ข้าวปุ้นกะหรี่ มีกะรด มีปอมเดอแตร์ มีสามถ้วย อันนี้ก็ของสามีของผัว อันนี้ก็ของข้อย อันนี้ก็ของหลาน เจ้าในหลานมันสิมากินข้าวนำ ก็ นี่ เป็นตาแซ่บบ่พวกเจ้า มา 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 ผู้ใดอยากกิน มากิน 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 ข้อยกินนี่ข้อยมักกินมันหลายๆ พวกเจ้า มาเด้อพี่น้อง เดี๋ยวจะเป็นตาแซ่บเนาะ เฮาเฮ็ดกินเองนี่ เฮาต้องเฮ็ดแซ่บๆ ใส่เครื่องหลายๆ เฮาบ่ได้เฮ็ดขาย เฮาเฮ็ดกิน อันนี้ก็สิตักให้ผัวข้อยบัดนี้ เป็นตาแซ่บบ่พวกเจ้า สิกินเผื่อพวกเจ้าเด้อ อากาศหนาวๆ ที่อยู่เมืองนอกนะ บ่อยากออกไปไสเด้ ไปตลาดแล้วก็อยากมานอนห่มผ้า เบิ่งหนังเบิ่งข่าวไปจั่งซี้นะ แล้วก็ซอกหาแต่กินเด้พวกเจ้าบัดนี้ บัดนี้กิโลสิขึ้นแล้วบัดนี้ เอาเรียบร้อยบัดนี้ เป็นตาแซ่บนะพวกเจ้า ข้อยกินข้าวปุ้นนี่ข้อยมักใส่น้ำหลายๆ พวกเจ้า แล้วก็ใส่น้ำตาลอีกแล้ว ข้อยกินหวานก็ เอาเด้อพี่น้องเด้อ เอาโชคดีเนาะ เป็นตาแซ่บบ่พวกเจ้า มีสามถ้วย เอา บ๊ายบายเด้อ โชคดีเด้อ ผู้ใดอยากกินก็เบิ่งเด้อ อยากกินก็ไปเฮ็ดกินเด้อพี่น้องเด้อ เอา โชคดี บ๊ายบาย เจอกันคลิปหน้าใหม่เนาะ เอา บ๊ายบายเด้อ สิกินเผื่อเด้อ